ยอหัตถาวันตากราบนบ ต้านตี้เคารพคนฟังตังหลาย ญาติปี้น้องเปื้อนป้องสหาย สาระบรรยายมีหลายบ่น้อย สิริธรรมกำเมืองจาริร่ำถ้อย ขอเจิญฟังกอยเต๊อะครับ อู้จวนม่วนใจ๋บ่ได้ลี้ลับ สำเนียงเสียงอันล้านนา อนุรักษ์ไว้ เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นตุ๊กวันหื้อได้ เวลา 5 หั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหัน เนอจี๋บานเย็นหน่อเน่า มีหลายเลิศรสบททวนกวนเก๋า จวนหื้อละเมาเอาใจ๋บ่น้อย ตางโลกตางธรรมลำนำจ๋าถ้อย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะ สดับกั๋นได้เน่อนาย อาตมาข้านั้นจักได้ขยาย ข้อความบรรยายหมดใสเป่งป้อย เจิญฟังตะตั๋วเจ้าบัวกาบสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนแหละนายเฮย ยกมือ 10 นิ้วถวายความนอบน้อมต่อพระรัตนตรัย มีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า อันเป๋นตี้ปกห่มเก๊าเกศา ของมวลมูลศรัทธาพุทธศาสนิกชนทุกท่าน ขอถวายความเคารพนับถือ พระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์ พระสังฆาธิการ ตุ๊ปี้เณรน้อยตังหลาย ขอเจริญปอนมายังท่านผู้ฟังพุทธศาสนิกชนคนดีทุกท่าน ตี้ได้รับฟังและรับชมในรายการสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิตเนาะ รักษาการผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เจ้าวาดวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ได้นำรายการสิริธรรมกำเมือง มาสู่บ้านสู่จองอยู่ มาสู่ห้องนั่งเล่น ห้องนั่งห้องนอนนะ ในรถในราของท่านผู้ฟังตังหลาย ทุกวันผัดนะ วันพฤหัสบดี เฮาก็มาปะกั๋นในรายการสิริธรรมกำเมือง ตั้งแต่เวลา 4 โมงแลงนะ เป๋นต้นไป ในช่วงตี้ 1 4 โมงแลงเถิง 5 โมงแลง แล้วก็ในช่วงตี้ 2 ตั้งแต่เวลา 5 โมงแลงเถิง 6 โมงแลง ตังนี้ก็ได้รับนะ เอื้อเฟื้อเกื้อกูลในก๋านออกนะ คลื่นสถานีวิทยุนะ ไปสู่ยังสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ ตั้งสถานี ณ วัดบุญวาทย์วิหารพระอารามหลวง โดยมีพระเดชพระคุณหลวงปู่พระราชธรรมาลังการ ที่ปรึกษาเจ้าคณะภาค 6 ที่ปรึกษาผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง และก็เจ้าอาวาสวัดบุญวาทย์วิหารพระอารามหลวงเนาะ หลวงปู่ก็ได้เมตตาธรรมนะ สนับสนุนสถานีวิทยุนะ 106.5 เมกะเฮิรตซ์ และก็หลวงพ่อเจ้าคณะอำเภอเมืองลำปางนะ พระเดชพระคุณหลวงพ่อพระครูอนุศาสน์วรธรรม แหมรูปนึ่งนะ ตี้ได้ส่งเสริมสถานีวิทยุนะ ณ ตี้ตั้งวัดบุญวาทย์วิหารพระอารามหลวง แล้วก็รายการสิริธรรมกำเมืองและรายการอื่นๆ ก็ยังได้รับความเมตตาธรรมจากเครือข่ายสถานีวิทยุนะ ในล้านนาของเฮานะ เป๋นต้นว่า สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา และก็เครือข่ายแหมหลายๆ สถานี โดยเมตตาธรรมจากท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นสีขาวเพื่อชาวประชา เจ้าวัดวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ ตี้ได้ลิงก์สัญญาณคลื่น 106.5 เพื่อหื้อศรัทธาตังละปูน บ้านโฮ่ง ตังเจียงใหม่ หลายๆ อำเภอ ได้ฮับฟังไปพร้อมกั๋น และแหมนะ คลื่นนึ่ง นะ ก็ต้องกราบขอบพระคุณในเมตตาธรรมของท่านอาจารย์พระครูสมุ วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีนะ คลื่นวิทยุ 104.5 เมกะเฮิรตซ์ วัดฝายหินเนาะ ตี้หื้อศรัทธาตี้ได้ติดต๋ามฮับฟังคลื่น 104.5 ของวัดฝายหิน ก็ได้ฟังไปพร้อมกั๋นตวย และนอกจากนั้นก็ศรัทธาตี้ติดต๋ามตางเฟซบุ๊กไลฟ์นะ ตี้จื้อภานุวัฒน์ แสนคำนะ เป๋นภาษาอังกฤษนะ ภาษาอังกฤษนะ ติดต๋ามกั๋นมาโดยตลอด ก็ตั๊กตายกั๋นมาตางเฟซบุ๊กไลฟ์ก็มีนะ เจริญปอนเนาะ โยมแม่เพ็ญศรี ศรีสุทธะนะ อันนี้ก็ตางบ้านกาดใต้กั๋นเนาะนะ โยมคำสุข ตะกี้ก็เป๋นมอนิเตอร์นะ เปิ้นก็ติดต๋ามฟังรายก๋านนะ นอกจากรายก๋านสิริธรรมกำเมืองแล้วก็ทุกๆ รายก๋านของครูบาอาจ๋ารย์นะ โดยเฉพาะถ้าสัญญาณบ่ค่อยดีขึ้นนะ มันตัดนะ สถานีตางตี้ศูนย์วัดบุญวาทย์มันตัดเป๋นเพลงไปกาเสียง พระนักเผยแผ่ขาดหายไป เปิ้นก็จะได้โทรมาแจ้งมาบอกก็ดีเนาะ เป๋นประโยชน์นะ ก็ขออนุโมทนาขอบคุณ แล้วก็ตางอาตมาภาพเองก็รีบประสานไปยังดีเจนะ แล้วก็ต้องขออนุโมทนานะ ดีเจน้องนัทน้องแอม ตี้เปิ้นคอยเป๋นนะ เบื้องหลังในก๋านนะ ขับเคลื่อน ในก๋านคอยประคับประคอง ประคับประคองคลื่นสถานีวิทยุ 106.5 นะ หื้อมีเสียงไปสู่ศรัทธาญาติโยมตี้อยู่ตางบ้านตางจองนะ บ่หื้อได้ขาดตกบกพร่องนะ หากขัดข้องเปิ้นก็รีบแก้ไขทันที ตะกี้ก็เป๋นช่วงรายก๋านของท่านอาจ๋ารย์พระมหาสมชาตินะ ชาตะปัญโญนะ เปิ้นก็ได้ออกรายก๋านไปก่อนหน้านี้เนาะนะ ช่วงนี้ก็เป๋นช่วงของรายก๋านสิริธรรมกำเมืองนะ มีสองช่วง ช่วงแรกนี้ก็จะนะ อู้จ๋าภาษากำเมืองนะ ตวยกั๋นเนาะ แล้วก็นะ ช่วงนี้ก็มีก๋านนำเสนอวรรณกรรมล้านนานะ เป๋นค่าวซอ ตะวานี้ก็ได้นำเสนอนะ กำก๋าดำ กำก๋าดำ ในบทนะ ปฐมบทตี้ 1 วันนี้ก็จะได้นำเสนอนะ ทุติยบทนะ ก็คือบทตี้ 2 นะ บทตี้ 2 นะ ก็เป๋นวรรณกรรมล้านนาตี้พรรณนาเถิงชาดก ชาดกก็คือเป๋นเรื่องราวของพระโพธิสัตว์ตี้เปิ้นจะมาถือกำเนิดเกิดเป๋นนะ มหาบุรุษ และก็ตรัสรู้เป๋นสมเด็จพระสัมมาสัมพุทธเจ้า ตี้เฮาต้านตังหลายได้สักการะบูชา ได้ยึดถือหลักปฏิบัติธรรมกำสอนมาจ๋นเถิงปัจจุบันนี้ และก็ผลิตนะ พระสงฆ์สาวกนะ มาตั้งแต่ 2,000 กว่าปี๋จ๋นเถิงปัจจุบัน ปัจจุบันนี้ก็เฮาในฐานะเป๋นนะ พุทธสาวกนะ เป๋นพุทธชินบุตรนะ ศาสนทายาทครูบาอาจ๋ารย์ฝ่ายพระสงฆ์ ก็ได้นะ เฮียนหลักธรรมกำสอน แล้วก็มานำเสนอนำเผยแผ่สู่ศรัทธาญาติโยมตังบ้านตังจองนะ ก็ปัจจุบันนี้ก็มีนักมีหลายครูบาอาจ๋ารย์นะ ตี้นะ อยู่ในยุคนะ เปิ้นฮ้องว่าศตวรรษตี้ 21 มันเป๋นศตวรรษ อยู่ในยุคศตวรรษตี้มีเครื่องเทคโนโลยี ก็เอามาใจ๊หื้อมันเกิดประโยชน์นะ โดยก๋านนำเครื่องมือสื่อสารเหล่านี้มาเผยแผ่ธรรมกำสอนของพระพุทธเจ้าสู่ศรัทธานะ ตี้อยู่ตังบ้านตังจอง อันนี้เปิ้นฮ้องว่าใจ๊สื่อเทคโนโลยีหื้อเป๋นประโยชน์นะ หื้อเป๋นประโยชน์นะ ก็มีครูบาอาจ๋ารย์หลายผู้หลายต้าน พระนักเตสน์หลายต๋นหลายองค์นะ ต้านอาจ๋ารย์พระครูปลัดทนงนะ ชยพรโนนะ เปิ้นก็ตั๊กมาในเฟซบุ๊กไลฟ์นะ ต้านอาจ๋ารย์พระครูปลัดทนงนะ นิสิตนะ ปริญญาดุษฎีบัณฑิตนะ ของวิทยาลัยสงฆ์ลำปูนนะ ต๋อนนี้เปิ้นเป๋นนิสิตปริญญาเอกนะ ว่าตี้ด็อกเตอร์ละนะ ต้านอาจ๋ารย์เปิ้นก็ โอ้ นะ บรรยายได้เก่งมากนะ ออกรายก๋านเฟซบุ๊กไลฟ์ แล้วก็เชื่อมไปรายก๋านวิทยุหลายๆ คลื่นสถานีนะ อาตมาภาพเองก็ติดต๋ามนะ เป๋น FC ของเปิ้นตลอดนะ ต้านอาจ๋ารย์นี่เปิ้นมีลีลาวาทศิลป์ดีนะ ในก๋าน นะ อู้ในก๋านบรรยาย นะ จะเอาเสียงแบบไหน เสียงลุงใจ๋กา นะ กับไอ้แซมได้หมด นะ นมัสก๋านต้านอาจ๋ารย์ นะ พระสมุโอ๊ต นะ พระสมุ นะ ต้านสมุโอ๊ต นะ วัดกาบใต้เนาะ วัดกาบใต้ ก็ได้ตั๊กตายมานะครับ เดี๋ยววันตี้หยังก็เปิ้นจะมีสวดเบิกนะ ตี้วัดกาบใต้อยู่นะ เดี๋ยวก็จะไปร่วมนะ เข้าเบิกกับหลวงพ่อพระครูอุดมศิริทัศน์ เจ้าอาวาสวัดศรีภูมิมา บ้านต้าส้มป่อยนะ หลวงป้อเปิ้นก็ เดี๋ยวจะได้นำเสนอนะ ธรรมนิยายปื้นบ้านล้านนาในช่วงตี้สอง บัวระวงหงส์อำมาตย์เนาะ นะ บัวระวงหงส์อำมาตย์ ก็เพิ่งทราบข่าวนะ ก๋านสูญเสียนะ ของโยมมารดาอันเป๋นตี้ฮักของหลวงพ่อพระครูอุดมศิริทัศน์นะ ตี้ศรัทธาได้ฟังเสียงเตสน์เปิ้นนะ ผ่านรายก๋านสิริธรรมกำเมืองกู้วันกู้วันเนี่ยนะ นะ ก็ขอถวายก๋ำลังใจ๋นะ และก็แสดงความอาลัยนะ ของก๋านจากไปของแม่เลี่ยม ลือชัยนะ โยมมารดาโยมแม่ของนะ พระเดชพระคุณหลวงพ่อพระครูอุดมศิริทัศน์นะ เปิ้นก็ได้ถึงแก่กรรมไปตะวานะ เวลา 6 โมงแลงนะ แต่เจ๊านี่ก็นะ หลวงพ่อเปิ้นก็ได้โทรมาแจ้งนะ ข่าวสารหื้อทราบนะ โอ้ แม่เลี่ยมนี่ก็อายุยืนนะ เปิ้นว่าแหมเดือนเดียวเนี่ยนะ ก็จะครบ 100 ปี๋พอดีนะ จะครบ 100 ปี๋พอดี ก็เปิ้นได้ล่วงลับดับขันธ์ไป ก็นะ ยังมาซึ่งความอาลัยความเสียใจ๋สู่นะ ครอบครัวนะ ครอบครัวลือชัยโดยนะ เฉพาะอย่างยิ่งนะ หลวงพ่อพระครูอุดมศิริทัศน์ และก็ญาติปี้น้องนะ เปิ้นก็ได้สูญเสียบุคคลอันเป๋นตี้ฮักไป แต่หลวงพ่อเล่าหื้อฟังว่า โยมแม่ก็จากไปด้วยอาก๋านอันสงบนะ บ่มีทุกขเวทนาใดๆ อันนี้ก็ด้วยนะ บุญนะ ของโยมแม่เปิ้นนะ ตี้ได้สั่งสมมาเนาะ นะ ซึ่งก็ตะกี้ก็ลวดถามหลวงพ่อว่า หลวงพ่อจะขอพระราชทานเพลิงศพเป๋นกรณีพิเศษก่อ นี่นะ เพราะว่าบุคคลตี้มีสิทธิ์จะขอพระราชทานเพลิงศพนะ เป๋นกรณีพิเศษนี่ก็เป๋นป้อเป๋นแม่นะ ของพระสงฆ์องค์เจ้าตี้เปิ้นเป๋นพระครูสัญญาบัตรนะ เป๋นพระครูสัญญาบัตรขึ้นไปนะ พระราชาคณะทุกจั้นนะ ถ้าโยมบิดามารดาเสียชีวิตก็มีสิทธิ์ในก๋านขอพระราชทานเพลิงศพเป๋นกรณีพิเศษ แต่พระเดชพระคุณนะ หลวงป้อเปิ้นก็ได้แจ้งว่าก็คงบ่ขอนะ จะจัดพิธีนะ ฌาปนกิจศพนะ บ่ดายนี่ละเนาะ ต๋ามแบบเบ้าประเพณีนะ จาวล้านนาลำปาง ซึ่งก็มีก๋ำหนดก๋านในวันตี้ 9 นะ วันพัดนะ วันพฤหัสบดีตี้ 9 มีนาคมนะ ต๋อนนี้ก็ตั้งศพบำเพ็ญกุศลนะ ณ ตี้ศาลาบำเพ็ญบุญวัดศรีภูมิมาต้าส้มป่อยนะ หลวงป้อก็เพิ่งได้นะ เจิญสรีระสังขารของแม่เลี่ยมลือชัยนะ จากตี้บ้านนะ เมื่อตะตอนนี้เนาะนะ ไปสู่ตี้วัดนะ ก็สะดวกนะ แก่ก๋านนะ บำเพ็ญบุญกุศล และก็นะ รับรองศรัทธาญาติโยมนะ ลูกศิษย์ลูกหาของหลวงพ่อพระครูอุดมศิริทัศน์ก็ดี และก็นะ ญาติสนิทมิตรสหาย ลูกหลานตานเต้า หรือคนตี้ฮู้จักเคารพนับถือในแม่เลี่ยมลือชัยนะ ก็นะ ไปแสดงนะ ความเคารพต่อศพเปิ้นได้นะ ตี้ศาลาบำเพ็ญบุญวัดศรีภูมิมา บ้านต้าส้มป่อยนะ ไปได้สองตางนะ จะไปสายลำปางแจ้ห่มเข้าตังนะ หมู่บ้านตะโถกก็ได้นะ ก็ตรงไปเรื่อยๆ จ๋นเถิงบ้านต้าส้มป่อย หรือจะมาผ่านหน้าวัดนะ ก็เยื้องนะ มีซอยเยื้องหน้าวัดมิ่งเมืองมูลก็ได้นะ มาสายลำปางงาวเนาะ มาสายลำปางงาว จะมีตางเลี้ยวเข้ากองนะ ตรงข้ามกับวัดมิ่งเมืองมูลก็มีซอยนะ ข้ามสะพานไปสู่วัดศรีภูมิมาต้าส้มป่อยก็ได้นะ อันนี้ก็เป๋นช่องตางนึ่งนะ ใผจะไปนะ เคารพศพ ไปนะ ร่วม นะ แสดงความอาลัยความเสียใจ๋กับหลวงพ่อพระครูอุดมสิริทัศน์นะ ก็เจิญได้ไปร่วมทำบุญก็ได้เนาะ นะ ก็ถือโอกาสนี้นะ ได้แจ้งข่าวสารนะ งานเสียชีวิตของแม่เลี่ยม ลือชัยนะ อายุ 100 ปี๋ โยมมารดาของหลวงพ่อพระครูอุดมสิริทัศน์นะ เจ้าอาวาสวัดศรีภูมิมา เจ้าคณะตำบลตุ้งฝายนะ บางเตื้อบางทีนะ หลวงป้อเปิ้นก็มีลูกศิษย์ลูกหา มีคณะศรัทธาญาติโยมหลายตี้หลายตาง มีสหธรรมิกหลายผู้หลายท่านก็นะ กั๋วนะ หลวงพ่อก็นะ บ่สามารถตี้จะได้นะ บอกแจ้งข่าวสารไปได้ทั่วถึงนะ อาตมาภาพในฐานะนะ ลูกศิษย์ลูกหาของพระเดชพระคุณหลวงป้อนะ ก็ถือโอกาสได้แจ้งข่าวสารประชาสัมพันธ์นะ บอกกล่าวหื้อกับศรัทธาญาติโยมตี้เป๋นลูกศิษย์ลูกหาของหลวงพ่อเนาะ แล้วก็เคารพนับถือฮู้จักมักคุ้นในแม่เลี่ยม ลือชัยเนาะ ก็เจิญได้เนาะ จะไปร่วมในวันใดก็ได้ หรือวันตี้ 9 นะ วันเผาก็ได้เนาะ นะ หลวงป้อเปิ้นก็มีเมตตาธรรมสูงมากนะ ขนาดว่าวันนี้นะ ตะวาเนี่ยแม่เปิ้นเสียชีวิตนะ วันนี้เปิ้นก็มีธุระปะปัง มีธุระตี้จะต้องจัดก๋านนะ งานศพของโยมแม่เปิ้น หลวงป้อก็ยังเสียสละเวลานะ ส่งธรรมนะ ส่งธรรมบัวระวงหงส์อำมาตย์ ผูกตี้ 11 ต๋อนตี้ 1 นะ มาหื้อศรัทธาได้ฟังกั๋นในช่วงตี้ 2 นะ ในช่วงตี้ 2 5 โมงเนาะ ติดต๋ามรับฟังได้ เนี่ย หลวงพ่อเปิ้นก็เพิ่งส่งมาหื้อตะเจ๊านี่นะ ถึงแม้ว่าหลวงพ่อมีนะ กิจจะต้องทำนะ เฉพาะนะ เฉพาะหน้านะ กิจเร่งด่วน คือจัดก๋านงานศพ หลวงพ่อก็ยังเมตตาธรรมนะ ส่งธรรมนะ คือหลวงป้อบ่ลืมหน้าตี้นะ มีความรับผิดชอบต่อหน้าตี้สูงมากนะ ก็ส่งธรรมมาหื้อศรัทธาตี้อยู่ตังบ้านตังจองได้ฟังกั๋นเนาะ ติดต๋ามรับฟังในช่วงตี้ 2 ส่วนในช่วงแรกนี่ก็จะได้นำเสนอนะ ค่าวซอนะ ค่าวซอ ก็นำเสนอเรื่องก่ำก๋าดำเนาะ ตะวานี่ก็นำเสนอไปแล้วนะ สรุปบ่ตันดีสักกำ ก็ปรารภเถิงเป๋นชาดกนะ ตี้พระโพธิสัตว์เปิ้นได้บำเพ็ญบารมีเนาะ ก็ปรารภเถิงตะวานี่ก็พระเจ้าพรหมทัตนะ แล้วก็เมียของเปิ้นตึงสองท่านสององค์ คือนางจั๋นตาและนางสีคีนะ นางสิงคีนะ นางสิงคีนะ นางจั๋นตานี่ก็เป๋นมเหสีเอก นางสิงคีนี่ก็เป๋นมเหสีรองนะ ก็บ่มีลูกมีเต้า เปิ้นก็เลยนะ มีธรรมเนียมว่า เออ สมัยก่อนนี่ถ้าใผมีลูกมีเต้าก็หื้อนะ ชำระนะ ก๋ายวาจ๋าใจ๋หื้อบริสุทธิ์ด้วยก๋านถือศีลแปดนะ ฮักษาศีลแปดนะ ก็เปิ้นก็เลยหื้อมเหสีตังสองเนี่ยก็ฮักษาศีลแปดเนาะ ก็เรื่องฮ้อนเถิงพระอินทร์ว่าพระราชามาขอลูกนะ เปิ้นก็เลยว่าไปทูลขอนะ อาราธนาพระโพธิสัตว์ ซึ่งเสวยทิพยสมบัติอยู่ในสวรรค์ก็นะ ขอมาจุตินะ เกิดเป๋นมนุษย์เพื่อบำเพ็ญบารมีนะ เพื่อบำเพ็ญบารมี นี่ศรัทธาญาติโยมตังหลาย เป๋นมนุษย์เนี่ยถือว่าเป๋นโอกาสนะ ตี้จะได้บำเพ็ญบารมีได้ดีกว่า ได้ดีกว่า บ่ว่าจะเป๋นเตวดานะ ภูตผีปีศาจกา สัตว์นรกกา สัตว์เดรัจฉานกานะ อันนั้นก็ยังมีข้อจ๋ำกัดนะ ในก๋านบำเพ็ญบารมี แต่ว่ามนุษย์เนี่ยมีโอกาสในก๋านบำเพ็ญบารมีได้ครบ 10 ประก๋านตวยกั๋นนะ เพราะฉะนั้นก็พระโพธิสัตว์ก็มองว่าเป๋นประโยชน์นะ เลยฮับอาราธนาจากพระอินทร์มาถือจุติในครรภ์ของนางจั๋นตาเนาะ นางจั๋นตามเหสีนะ แล้วก็เรื่องราวก็จะเป๋นจาใด วันนี้ก็เจิญท่านผู้ฟังตังหลายนะ ได้ติดต๋ามฮับฟัง ถ้าหากว่าคลื่นนะ สถานีบ่ดีจาใด ก็ได้โทรมาแจ้งบอกกั๋นได้เนาะ นะ แนะนำกั๋นได้ 064 949 5999 แล้วช่วงนี้มันก็อาจจะนะ มีก๋านติดขัดพ่อง อย่างช่วงตะกี้นะ ก็มีก๋านติดขัด มันตัด นะ ไปเป๋นเพลง นะ ก็น้องดีเจตังหลายเปิ้นก็พยายามแก้ไข นะ จ๋นสำเร็จ นะ เดินหน้าต่อได้ ถ้าหากว่าในรายก๋านสิริธรรมกำเมืองเนาะ มันติดขัดจาใดก็แจ้งมาได้ ยกเว้นแต่สถานี อะหยังก่อ เครื่องวิทยุของศรัทธาตี้บ้าน ถ่านมันอ่อน ถ่านมันหมด นะ หรือหมุนคลื่นบ่ตัดบ่ตรงนี่ อันนี้จ้วยเหลือบ่ได้ เพราะศรัทธาต้อง นะ จ้วยตั๋วเก่าเนาะ นะ หมุนคลื่นหื้อมันตัดๆ นะ เอาอะหยังอะ เอาสีขาวมาขีดก็ได้ ถ้ามันเป๋นระบบวิทยุแบบทรานซิสเตอร์นี่นะ แบบหมุนน่ะ จะหื้อมันตัดเนี่ย ถ้าหมุนหื้อมันตัดแล้วเนี่ย หื้อเอาอะหยังอะ ลิควิดสีขาวก็ได้ มาหมายไว้เนาะ เออ ต่อไปเนี่ยมันจะบ่เลื่อนบ่ไหลไปตางใดเนาะ แต่ถ้าบ่าเดี่ยวเนี่ยมันระบบดิจิตอล ใจ๊ละอ่อนเขาล็อกเบอร์ ล็อกสถานีไว้เลยเนาะ ถ้ามันยังบ่ชัดก็ต้องเตียวละเนาะ บางเตื้อเอาไว้ตังหัวนอนก็ เออ บ่ดัง คลื่นบ่ใค่ดี เอาไปแป๊ดตังซ้ายหน้อย ตังขวาหน้อย ก็ อันเนี้ยใจ๊ความเปียรเอาเนาะ ใจ๊ความเปียร แต่ถ้าทำได้นี่ก็แสดงว่าศรัทธาญาติโยมตังหลายอยู่ตังบ้านตังจองเนี่ย มีความเปียร มีความเปียรในก๋านตั้งอกตั้งใจ๋ฟังนะ รายก๋านทุกๆ รายก๋านเนาะ เออ มันบ่ชัดก็พยายามตี้จะหาวิธีนะ หมุนซ้ายหมุนขวานะ หรือย้ายวิทยุ เป๋นจาอั้นเนาะ หรือตัดปัญหาก็เข้าเฟซบุ๊กไลฟ์ไปเลยนะ ภานุวัฒน์ แสนคำก็ได้ แต่ว่าไอ้แม่บ้านฮ้องนะ แม่อะหยังก่อ สายทอง บ้านฮ้อง ละปูนนะ โทรมา พอจบรายก๋านไปละ เปิ้นก็โทรมานะ เออ ว่า เอ้ย แม่ติดต๋ามเฟซบุ๊กไลฟ์ เสียงอย่างคนเฒ่า พอหน้าเนี่ยมันหนุ่มอยู่แล้ว เห็นบ่ เจริญปอน นมัสการครับท่านอาจารย์ครับ ครับ ฮัลโหล ผมมาจากเอเวียนนะครับ ฮะ อ๋อ เดี๋ยวก่อนเน่อ พระอาจ๋ารย์ออกรายก๋านวิทยุ เดี๋ยวพระอาจ๋ารย์โทรกลับเนาะ อ๋อ ครับผม ครับ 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 เอาละ บ่หื้อเป๋นก๋านเสียเวลา เชิญศรัทธาได้ฟังวรรณกรรมค่าวซอกำกาดำนะ ในทุติยบทตี้ 2 เป๋นลำดับต่อไปเน่อ บทนี้แลเป๋นบททวนสอง ก้อยฟังเต๊อะน้อง อย่าได้มัวหมอง ดักนั่งฟังกองนิทานพระเจ้า ไว้เล่าหื้อผัวสามีชู้เจ้า ปางปายลูนเมื่อซ้อย ส่วนนางจันตาคับพาบ่น้อย โตใหญ่ขึ้นในครรภ์ มีวันนึ่งนั้นเคราะห์ฮ้ายแก่มกำ บุพเพชังนังปางหลังมาคัน เออ นางสิงกีเมียน้อยใฝ่ฝัน พันละความแต่งคิด มันกึ๊ดในใจ๋จุวันเป๋นนิจ ว่าองค์หน่อเนาเตวี คับพังใหญ่แล้วแก่กล้าดีหลี ดูพระผู้มีฮักแปงบ่น้อย ส่วนคับพระกูคงตกต่ำต้อย ยศบรรดาต่างเจื้อ มันคะนิงใจ๋ บ่ได้หลั่งเหลือไปสาขาบไหว้บิดา ว่าขอป้อพระมีความเมตตา ส่วนนางจันตาสลีหน่อเนา เกิดมีบุตราในครรภ์แห่งเจ้า แก่โตมามากแล้ว ตั๋ว วนพระทรงธรรม ปี้ยังบ่แก้ว นิดนั่งเฝ้าเติงวัน ส่วนตั๋วข้าน้อย หลับบ่ฝันหัน จักผันมือมาเจียรจาผู้ข้า ได้ 8-9 เดือนบ่ได้หันหน้า เต๋มก๋ายไปมาบ่ตั๊ก บ่ได้เตียมแฝง เตียมแยงกอดฮัดเหมือนก่อนอันเดิมที ละทิ้งลูกไว้เตียมไปเหมือนผี ตั้งแต่เทวีข้าพระแก่กล้า ละกะเสนาหัวใจ๋เป๋นบ้า ได้ยินวาตาลูกฮัก หัวอกเป๋นไฟ หัวใจ๋ดังฮัก ฮ้ายหยาบก้าอาธรรม มันจึงแต่งคิดหาเวทกาถา เรียกทาสามัญผู้ไว้ใจ๋ได้ มาปึกษาถามต๋ามก๋านบอกไห้ ประสงค์ใดมีกล่าวจี้ ว่าดูกราทาสาเดี๋ยวนี้ เฮาประโยชน์ได้หมอดี ผู้วิเศษนักในเรื่องอิทธิ เวทมนต์ดีฤทธิเก่งกล้า ยังมีตี้ใดไปเอาหื้อข้า หื้อรีบเร็วมาเดี๋ยวนี้ ทาสาประนม บังคมกล่าวจี้ว่าต๋ามม่อนข้าหันมา มีผู้นึ่งนั้นแก่เฒ่านักหนา จบโดยวิชายายำกั๋นกล้า ในเรื่องอิทธิสาวจีซ้อนพา ฤทธิ์ยาดีมากนัก จักหื้อจังกั๋นหรือผันขอดฮัด ก็สมดังอั้นจินดา ข้าเจ้าขอฮับ จักไปต๋ามหา จักไปเอามาวันนี้หื้อได้ ว่าแล้วบังคมประนมมือไหว้ ก็รีบก้าไกลเร่งรัด ปอไปรอดนาเถิง จอดเติงสำนักเฮือนปู่เฒ่ายาดี ในก๋านเรื่องฮัก ฮักจังอิทธิ ทาสาวตีใค่จ๋าทีถ้อย ป้อหมอได้ฟังน้ำกำเป่งป้อย ก็รีบมาปันวาดว่า กั๋นเถิงฐานาเสนาบาปจ๊า ก็เล่าเรื่องหื้อหมอฟัง โดยความมานะธุระปะปัง หื้อหมอยาฟังบ่บังลับกั๋น ป้อหมอได้ฟังน้ำกำบ่ยาน ยกมือขานขามฮับ ว่าบ่เป๋นไร ข้าเจ้าขอฮับก๋านเรื่องโดยเพทา กับก๋านปิยะแตกละคู่จ๋า อย่าฮ้อนส่วงหน้าอกละต้านเจ้า ตี้นั้นเสนาผู้จินดาเศร้า พระทัยบอบบอบจ๊ำ ว่ากั๋นยายำเหมือนกำผู้นั้น จักเตื่อมหื้อคำปัน ปายฝ่ายครูเก๊าครูเฒ่าโมหัง หวังได้คำปันมนต์ยันต์เตื่อมเข้า ซ้ำอู้อวดตั๋วใค่หัวน้อมเฝ้า ว่าขออภัยบาทเต้า อันก๋านฮักแปงหื้อแห้งแตกเล้า ก้าหม่อนเฒ่าข้ามา ในก๋านเรื่องนี้ขอฮับอาสา แม่นผิดอาชญาขอลงโต้ษเกล้า ส่วนนางจั๋นตาสะหลีหน่อเนา ผลัดวันเดียวอย่าจ๊า หล่อนยังบ่สม อารมณ์ตอบต้าขอตัดบั้นค่าจีวี ประหารจีวิตม้อยมิตรเป๋นผี ขะแนมสิงกีสิงกะลูกเจ้า รีบเร่งวางยาอย่าจ๋าด่วนเข้า เอาตอดลงวางใส่น้ำ อย่าหื้อใผหัน คนใดฮู้ซ้ำน้ำอาบเจ้าผู้บาน ก็เตี้ยงสมนึกวันนี้เป๋นกลาง ส่วนจั๋นดานางอย่าหวังได้ใกล้ ป้อหมอปดขันรีบปันกราบไหว้ ว่าข้าบาทไท้ขออำลา ตั้งแต่วันนั้นป้อลูกสองขา กึ๊ดอ่านวางยาบ่หายเหือดแห้ง วิบากมาตันแม่จั๋นฟ้องแป้ง จั๋นตาองค์ลูกเจื้อ ตั้งแต่นั้นมาราจารังเรือบ่จ๋าใฝ่เอื้อจมนาง เตนาบาปฮ้ายหันว่าได้ก๋าน หีบเล็งทะยานไปสาขาเฝ้า ว่าองค์เตวีสะหลีหน่อเนา ใจ๋เลวทรามหยาบจ๊า บ่ได้เก๋งกลัว อาชญาเจ้าฟ้าขายบาทหน้าทรงธรรม ไปแอ่วคบจู๊ฟู่จ๋ากั๋น เวลาสายัณตะวันบ่ายเข้า ข้าทาสในห้องคนมาบาทเจ้า หลายวันมามากนัก สัก 10 เดือนป๋าย เหลือหลายแน่คักต๋ามม่อนข้าหันมา ขอถวายบาทเต้าองค์กษัตรา ควรมีควรนาสุดแล้วแต่เจ้า ตี้นั้นพญาหน้าต๋ามนเศร้า ในใจ๋ดำมืดกุ้ม โมโหโทโส มีนันตั๋วคุ้มเหมือนดั่งบ้าเมามัน ว่าปอตี้เต๊อะกูอัศจรรย์ ได้สองสามวันก่ำลังสู่แจ้ง เขม็นต๋าขวาหาสองฝ่ายแก้ม พระทัยกูลำปิด เป๋นอี่เตวีบ่ดีสุดคิด จิตนอกใส่บาตาง เสียแฮงเลี้ยงไว้ข้าเมินนักอานา เสวยพาลามาเมินบ่น้อย ป้อยใจ๋อาธรรมบ่ยำนับถ้อย ธุลีองค์บาทไท้ มหาภาราบ่ใจ้ขี้ร้าย เขียมถอยใบ้นางญิง บ่ควรดีเลี้ยงมอดเสี้ยนปากอาตี๋น ไว้นักแผ่นดินสุดทาห้องใต้ กั๋นจักประหารเป๋นก๋านยากไร้ ผิดวินัยแต่ใจ๋ ผิดกฎผิดหมาย ซึ่งกูตั้งไว้ ตัดบั่นฆ่าคนมาร ด้วยเหตุฉะนี้จึงจี้เป๋นก๋าง ยกโต้ษคนมารอย่าฟันบั่นฆ่า ลดยศเตวีต่อนี้ไปนา เตวีนามอย่าใจ๊ ฮ้องอี่จั๋นตาแล้วอย่าเอาไว้ จังหวัดไกลธานี ใส่หัวออกป๊นส่งป๊นวิธี จังหวัดปุรีอย่าหื้อมาเข้า ตี้นั้นเสนาวันตากรมเกล้า รีบเร็วปันดังมา ละกะเสนาผู้ใจ๋บาปจ๊า ฮับสั่งถ้อยบัญชา ว่ากูสมนึกสมผาถนา ก็เพราะฤทธิ์ยาป้อหมอครูเฒ่า มันกึ๊ดในใจ๋พระทัยออกเข้า รีบเร็วปันบ่จ๊า ไปสู่สันฐาน เตวีหน่อฟ้ามัดศอกแป้นางงาม ว่ามึงวันนี้ต้องออกสันฐาน ต๋ามรัฐบาลบัญชาสั่งให้ อันหอมนเตียงอย่าหวังได้ใคร่ พระองค์ไทยเป่าฮ้อง เพราะมึงบ่ดีมีลูกในต๊อง ขายบาทเบื้องบาทา ไปแอ่วคบจู๊ฟู่เจียรจา นอกคุ้มศาลาโฮงม้าโฮงยา ต้านบ่ตัดหัวก็ดีแล้วข้า จ๋ำกูมาเดี๋ยวนี้ ละกะเสนาวาดมือกล่าวจี้ว่าสูจุ่งได้เอาไป อาทะเมื่อนั้นเตวีผิวใส มีหรทัยจิตใจ๋ดังบ้า ว่าโต้ษน้องมีควรดีควรค่า สันใดนาก็แล้ว ควรสืบหลักฐาน ภิญญาณบ่แก้วต๋ามไต่ด้วยกองธรรม หื้อหันแน่คักแน่แจ้งสัตว์นาจัง ฮ้ายเสียดียังหื้อหันเป่งป้อย ข้าบ่เสียใจ๋พระทัยสักน้อย หลอนโต้ษยิ่งมีบ่แก้ว ขอเอาประหาร อย่าไว้กำแล้วนักแผ่นห้องสุธา อันนี้บ่ฮู้มืดเหมือนหลับต๋า ป้อยโกรธโกธาโมโหเดือดไหม้ ว่าน้องนี้ไปมีจู๊นอกไส้ ฟังกำเบาง่ายล้ำ ฟังกำข้างเดียวบ่เคี้ยวเอาน้ำ หื้อหันเป่งแจ้งอุรา เตวีห้างก้อมปากป้องไข่จ๋า ละกังเสนาผู้ใจ๋บาปกล้า ว่ารีบเร็วไวอย่าไปฟู่ข้า อาจยาแฮงบ่ฮู้ตั๋ว บ่ฮู้ตั๋วเมามัวคบจู๊ ยังจักต่อสู้ความเมือง บ่ถ้าฟู่นักฟู่ไปก็เปือง ฮีบเฮ่งออกเมืองวันนี้หื้อได้ เต วีจันตา โศกาโศกไม้ อกส่วงในตีบกัด รีบเร่งจัดก๋าน ต๋ามต้านบังคับ น้ำต๋าเนตรนาเปปัง เกียมครัวใส่พร้อมเครื่องย่องสี่ปาง เข้าของเงินคำเอาต๋ามแต่ได้ ออกจากเวียงไปบุรีร้องไห้ ตั๋วเองเตียวซอยลอย ตี้อกต๋น เววนต่ำก้อย ลิลำถ้อยเดินตาง โอ้ย กูนี้ตุ๊กข์ยากแก้มพาน เกยขี่ยวดยานจ๊างม้าวิ่งเต้น บัดนี้ตางไก๋บ่ใจ้ของเล่น เตียวคนเดียวเปลี่ยวซ้ำ บ่มีเปื้อนนาฝูง เจ้าจุมป้อก๊า ขานปากต้านเออหนอ โอ้ย ตั๋วกูนี้ตุ๊กข์ยากเหลือหลอ โอ้ ปุโธหนอ เสนาบาปกล้า โต้ษกูบ่มี ป้อยมาแสงสา แป๋งความเอาเพิ่มยู้ มุสาวาทาว่ากูมีจู้ จิตนอกใส่ราจา หื้อกูได้ปัดสำนักเกหา นางเวทนาเววนฮ้องไห้ ว่าอนิจจัง เจ้ารำพันไห้ อสุนีในทางย้อย ว่าคับพากูก็มีบ่น้อย โตใหญ่ขึ้นตึงวัน ก๋ำหนดเถิงแล้วลำบากใจ๋ตาน จักมีใผกั๋นใผมาอยู่เฝ้า เจ็บเท้าเจ็บตี๋น เจ็บคิงปวดเกล้า ก็เหลือตี้แฮงมากแล้ว จักไปเถิงไหน ต๋าวันก็แก้วฮ้องฮ่ำไห้วิงวอน นางไห้ฮ่ำฮ้องเดินมักกาจร ออกจากนครพาลาแห่งเจ้า ไปปะใส่สวนปู่ย่าสองเฒ่า นอกแดนเมืองตี้นั้น นางเข้าไปหา ผู้จ๋าจอดยั้งเฮือนแก่เฒ่าสองยาย นางเล่าแต่เก๊าต่อเต้าเถิงปาย ปู่ย่าต๋ายายกัดอกหม่นเศร้า ว่าอยู่กับยายเอาเป๋นลูกเต้า ก้อยจ๋าเบาๆ ตอบตัก ว่าจื้อดังฤๅบอกลุงแน่คัก นามจื้อเจ้าได้จ๋า เตวีปากป๋องนบน้อม เจียรจา จื้อนางจันตาเขาฮ้องเรียกข้า ปู่ย่าสองขาจึงจ๋าต่อหน้า ว่าดีแล้วนาลูกฮัก ก้อยอยู่กับลุงจ้วยกั๋นพิทักษ์ เลือกสวนสร้างอันวัน สองเฒ่าปากป๋องผู้ถ้อยจ๋ากั๋น แป๋งขันผูกมือสุราไก่ต้ม ข้าวแคบแตนจืนจิ้นส้มปลาส้ม มาละดวงดอกไม้ ดอกเกตถวา ดังดอกไข่สะแลงแก้วซ้อนใบ แต่งขันเสร็จพร้อมปากป่องจะขาย ปู่ย่าอวยใจ๋ผูกมือนอนลา ว่าจันตาเหย แต่นี้ไปนา อายุวรรณาเตี้ยงเต๊า หื้ออยู่กับลุงตุ๊กวันค่ำเจ๊า 100 ขวบเข้าเป๋นแดน สุขะพละโจคลาภตวยแถม 100 ปี๋เป๋นแดนโลกาอย่าเข้า หื้อสมกำปอนสองขาขาเท้า เต้านี้อยู่ตี้ข้า ตั้งแต่วันนี้เจ้าจื้นหันนาสา บ่มีภัยยาอยู่กับสองเฒ่า ต๋ามออกในธรรมพระพุทธเจ้า ข้าน้อยกราบขมา หล่อนเจ้าจู้ฮักยังมักสายต๋า ขอรอฟังแถมบทบาทหน้า ยามเจ๊าไว้เว้นฟ้า จักประสูติมาก่อนแล วรรณกรรมล้านนา ค่าวซอเรื่องกำก๋าดำนะ ตี้ท่านผู้ฟังได้ฮับฟังไปแล้วประมาณ 20 กว่านาทีนะ เรื่องราวเป๋นจาใดพ่อง โทรมาเล่าหื้อกั๋นฟังได้เน่อนะ จ้วยกั๋นสรุปตวย ตะกี้ก็นะ ได้ฟังไปตวยกั๋นเนี่ยนะ แต่ว่าฟังไปตังป่ายๆ ตะกี้ก็นะ พระเปิ้นก็มาเอิ้นบอกว่าหลวงป้อจากเจียงใหม่มาแอ่วหา ก็เลยลงไป เป๋นว่าหลวงป้อพระครูพิสารเจติยารักษ์นะ หลวงป้อเจ้าคณะ เจ้าอาวาสวัดน้ำจำ อำเภอร่องวัวแดง จังหวัดเจียงใหม่นะ เมื่อเดือนแล้วเนี่ยเปิ้นก็มีปอยหลวงไปเนาะ นะ ก็เติงหากั๋นอยู่นะ เคารพนับถือกั๋น ฮู้จักกั๋นตั้งแต่สมัยอยู่วัดพระธาตุดอยสุเทพละนะ ในบทนี้นะ บทตี้สอง กำก๋าดำ ก็ปรารภนะ เถิงว่านางจั๋นตาเมียเอกนะ ของพระเจ้าพรหมทัต ก็ได้นะมาร ได้มาร ทีนี้ก็ยังความอิจฉาหื้อบังเกิดแก่นางสิงคี ซึ่งเป๋นเมียรองนะ นางสิงคีหันเมียนะ เมียหลวงเมียเอกนะ มารก็เลยเกิดความอิจฉานะ เพราะตั๋วเก่าบ่มารเนาะ และก็เป๋นกังวลใจ๋นะ กั๋วว่า โอ้ นางจั๋นตามารแล้ว ถ้าประสูติก๋านเป๋นนะ บ่ว่าจะเป๋นโอรสหรือธิดานะ พระเจ้าพรหมทัตสามีนี่ก็คงจะยกนะ ยศ ยกสมบัตินะ ยกบ้านยกเมืองหื้อกับลูกนางจั๋นตานี่ก่ะ เกิดความอิจฉานะ เกิดขึ้นในจิตในใจ๋เนี่ย โลภะจิตเกิดขึ้นเนาะ ทีนี้เกิดโลภะจิตนะ เกิดโทสะนะ ความโกรธนะ เกิดความอิจฉา ก็เกิดความโกรธนะ แล้วก็เลยหาจ้องตาง หาวิธีตี้จะเยียะจาใดสกัดดาวรุ่ง เปิ้นฮ้องว่าสกัดดาวรุ่ง ก็เลยไปปรึกษาป้อเปิ้น ป้อนี่ก็เป๋นเสนาอำมาตย์จื้อว่าละกะนะ ละกะเสนา เป๋นอำมาตย์ของพระเจ้าพรหมทัต ป้อนี่ก็นะ ยิ่งเป๋นคนตี้มิจฉาทิฏฐิอยู่แล้วนะ แล้วก็เข้าข้างนะ ก็ธรรมดาเนาะนะ เปิ้นก็นะ มีลูกสาว ลูกสาวก็เป๋นลูกของเจ้าเมือง ก็ใค่หื้อลูกได้ดิบได้ดี เมื่อมีคนจะมาหนาล่ำ จะมาแซง ก็หาวิธีจ้วยสกัด ก็เลยปากั๋นไปหาหมอยาหมอเสน่ห์ หมอเสน่ห์นะ แล้วก็มาแป๋งนี่ก่ะนะ แป๋งยาเสน่ห์ใส่พระเจ้าพรหมทัต หื้อมีความลุ่มหลงในเมียรอง ในนางสิงคีเนาะ เออ นะ ก็ปากั๋นใส่ร้ายใส่ความว่านางจั๋นตานี่ไปคบจู้สู่จายอื่นนะ หมู่ทหารข้าใจ๊ พระเจ้าพรหมทัตก็ยังว่าเนาะ โดนยาเสน่ห์นะ ก็ก๋ายเป๋นคนมิจฉาทิฏฐิ มีอคติลำเอียง นะ คนมีอคติลำเอียงนี่นะ ยากตี้จะนะ ทำหื้อเป๋นคนมีสัมมาทิฏฐิได้เนาะ จะไปหื้อเหตุผลอธิบายจาใด ตึงบ่เจื้อบ่ฟัง เพราะเป๋นคนลุ่มหลงโดนยาเสน่ห์ไปแล้วเนาะ ก็เลยสั่งเนรเทศนางจั๋นตาหื้อออกจากบ้านจากเมืองนะ ไปอยู่กับสองตายายในป่านะ สองเฒ่าในป่า เรื่องราวจะเป๋นจาใดก็ติดต๋ามต่อไป อ่ะ เจิญโทรเข้ามาได้เน่อ ในช่วงตี้ 1 064 949 5999 เน่อ รายก๋านสิริธรรมกำเมืองนะ ใผฟังมีความคิดเห็นเป๋นจาใดนะ ก็มาเล่ากั๋นได้นะ แนะนำรายก๋านกั๋นได้ ฟังจากตี้ไหนนะ จากเจียงใหม่ ละปูนนะ หรือว่าเจียงฮาย ลำปาง ลำปางก็เผาๆ ห้องก็ได้ ศรัทธาเจียงใหม่บ่โทรบ่ตัน ศรัทธาลำปางห่อให้ว่า โอ้ ลำปางเปิ้นโวยลอ ขนาดว่าโก้งก็โก้งเลยอะเนาะ ขี่รถเนี่ย โก้งซ้ายโก้งขวาเนี่ย เปิ้นว่าโก้ง แล้วก็ทันทีทันใด เจียงใหม่เนี่ยกว่าจะโก้งได้เนี่ยเลยละ โก้งเอี่ย เจริญปอน เจริญปอนเน่อแม่สมบูรณ์ เจริญปอน ตะกี้ก็ไปบ้านไร่ศิลาทองมาตะกี้นะ ไปประชุมเน่อ ไปประชุม ว่าได้แม่ เออ เหมาะอยู่เจ้า เสียงชัดเจนม่วนดีเนาะ นะ เจ้า ติดต๋ามฟังต่อ เดี๋ยวก็ฟังธรรมนะ เดี๋ยวฟังธรรมบัวระวงหงส์อำมาตย์เน่อแม่เน่อ เจ้า เจ้า มันก็มาเรื่องเดียวกั๋นกับเจ้า คล้ายๆ กั๋น คล้ายๆ กั๋นนะ เนาะ เออ ติดต๋ามฟังเน่อ สาธุ อ้าว ปั๋นเวลาหื้อคนนิดคนน้อยนะ อี่แม่สายทองโทรมาละ เจริญปอน เจริญปอน แม่สาย นมัสการเจ้า ท่านพระครู เจ้า เจ้า แม่ฟังอยู่เน่อ สาธุ แม่สายทอง เจ้า เจ้า ติดต๋ามอยู่ตลอดเน่อ อนุโมทนา หื้อกำลังใจ๋นะเจ้า สาธุ ชัดเจนดี 98.75 โอ้ วันนี้ชัดเจนดี สาธุ สาธุเจ้า เจริญปอนเน่อ เจ้า เดี๋ยวฟังช่วงตี้สองต่อเน่อ เจ้า เจ้า เมื่อก่อนได้ เจ้า ของกะลิเกเนาะ เจ้า สาธุ สาธุ เจ้า สาธุ เจ้า เจริญปอน สายตี้สาม เจริญปอนเน่อ แนะนำ ไหว้สาเจ้า แม่หยัง แม่ฟังโทรศัพท์เฮ้ บ่ดีฟังอันวิทยุมัน แม่บุญแม่ไว้มาก บ้านสุฟ้า อำเภอแจ้ห่มเจ้า แจ้ห่มเนาะ โอ้ โทรมาเป๋นครั้งแรกนี่นะ ฟังคลื่นใดแม่ เจ้า ฟังคลื่นอะหยัง ฟังคลื่นหยัง สาธุ ขอบคุณแม่เน่อ เจ้า เจริญปอน เจริญปอน ฟังโทรศัพท์หื้อแม่ เจริญปอน เออ มาฟังวิทยุนี่มันจ้าเน่อ เจ้า แม่มะลิวัลย์ สาว สาวโรงพยาบาลมาเนี่ย ฮะ เจ้า สาธุ แม่ฟังอยู่เน่อ สาธุ ขอบคุณแม่มะลิวัลย์ แม่อายเนาะ แม่อาย จ๋ำดีเนาะ นะ จ๋ำดี จ๋ำได้ อ๋อ เจ้า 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 สาธุ แม่ถ้าได้ไปเอวกับลูกสาวตี้ลำปาง มหาวิทยาลัยลำปาง มันจะไป ได้ ได้เลย ไปวิไลสงฆ์ก็ได้ โทรมาบอกกั๋นเน่อ เจ้า เผื่อบางเตื้ออยู่ตี้วัดเนาะ ไปแอ่ววัดก็ได้นะ เจ้า เจ้า สาธุ ไหว้สาเจ้า เออ เอาส้มเขียวหวานมาฝากตวย เจ้า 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 ลงละก้า เออ มีอยู่เจ้า มีอยู่ แต่บ่ได้เยียะนะแม่ อ๋อ กะ เออ ส้มเมืองฝางแม่อาย แต่มันมีนักเนาะ เจ้า เจ้า สาธุ เจ้า เจ้า เจริญปอน เจ้า เจ้า เจริญปอน นมัสการเจ้า วันนี้บ่โก๊งแล้วเจียงใหม่ บ่โก๊งแล้วเนาะ แหม กดตันปะเนาะ เลยเนาะ แม่ฟังอยู่เหรอ อ๋อ ตังใดแม่ เจ้า พระอาจารย์เป๋นก๋ำลังใจ๋พระอาจารย์นะ เจ้า สาธุ แม่โทรตังใดก่อ อำเภอ เออ แม่ฟัง ฟังวิทยุอ่ะ อ๋อ อำเภอหยังแม่ วิทยุแม่เสียบไฟอ่ะ มันชัดเจนดีเหรอ เออ ไฟหินเนอะ ขึ้นวัดไฟหินเนาะ 104.5 เจ้า สาธุ เจ้า เจ้า ขอบคุณ เจริญปอน เจ้า เอ้า ต๋อนนี้ก็พักเบรก ในรอฟังช่วงตี้สองต่อเนาะ ช่วงนี้ก็ฟังเพลงนะ คั่นรายก๋านไปก่อนนะ